안녕하세요. 오늘은 집이라는 공간이 우리 삶을 어떻게 바꿀 수 있는지 포항의 새로운 랜드마크를 보면서 이야기해볼까 합니다. 이게 그냥 아파트가 아니에요. 완전히 새로운 라이프 스타일을 제안하는 곳인데 과연 어떤 곳일지 저랑 같이 한번 들어가 보시죠. 자, 이런 상상 한번 해볼까요? 아침에 눈을 떠서 현관문 딱 나섰는데 글쎄 9.3km나 되는 거대한 숲이 내 집 앞마당처럼 쫙 펼쳐져 있는 거예요. 와, 생각만 해도 하루 시작이 너무 상쾌하겠죠? 근데 이게 포항에서는 그냥 상상이 아니라는 겁니다. 어떻게 현실이 되는지 바로 보여드릴게요. 네, 바로 이겁니다. 포항자의 에스턴에 사시는 분들에게는 이게 바로 일상이라는 거죠. 단지 바로 옆에 있는 이 포레일, 그러니까 포항 철길숲 덕분에요. 매일 아침에 정말 특별해지겠죠? 이 포레일이라는 게 뭐냐면요. 예전에 기차가 다니던 길 있잖아요. 그 폐철길 부지를 완전히 탈바꿈시켜서 만든 9.4km짜리 도심공원이에요. 이름도 예쁘죠? 포레스트, 숲이랑 레일, 철길을 합친 건데 말 그대로 도시의 허파 같은 곳이죠. 덕분에 집 바로 옆에 내가 원할 때면 언제든지 그냥 쓱 나가서 쉴 수 있는 엄청난 공간이 생긴 거예요. 그러니까 입주민의 하루는 이런 식이 되는 거죠. 아침에는 잘 닦인 길 따라서 조깅을 하고 주말에는 아이들이랑 자전거 타고 또 저녁에는 그 유명한 불의 정원까지 슬슬 걸어갔다 오는 와, 정말 일상 자체가 휴식이 되겠네요. 자, 그럼 이제 밖에서 안으로 한번 들어가 볼까요? 집 밖의 생활이 이렇게 멋진데 과연 집 안은 어떨지 궁금하시죠? 이 표를 보시면 차이가 확 느껴지실 거예요. 예전에 살던 아파트들 생각해보세요. 미세먼지 때문에 창문 열기도 겁나고 주차할 때마다 스트레스 받고 그런 고질적인 문제들을 여기서는 어떻게 해결했는지 보여주는 거죠. 이건 그냥 좀 더 좋은 자재를 썼다, 이 수준이 아니에요. 말 그대로 삶의 질을 바꾸는 변화입니다. 핵심은 이거예요. 고급 옵션이 표준이다. 다른 데서는 이거 추가하시려면 얼마 더 내셔야 해요 했던 것들 있잖아요. 예를 들어 저 시스클라인 시스템, 이게 뭐냐면 창문 안 열고도 알아서 공기를 깨끗하게 해주는 환기형 공기청정기거든요. 이게 그냥 기본으로 달려있다는 거예요. 미세먼지 걱정? 이제 안 해도 되는 거죠. 자, 이제 부모님들이 가장 궁금해하실 부분입니다. 바로 우리 아이 교육 문제죠. 이 단지가 교육 환경 면에서는 어떤 장점을 가지고 있는지 한번 짚어보겠습니다. 이걸 보세요. 거의 완성형 교육 로드맵이라고 할 수 있겠네요. 아이가 커가는 과정을 그대로 따라가면 돼요. 초등학교는 걸어서 가고 중학교는 명문 중학교로 배정받고 고등학교도 근처에 좋은 곳들이 많고요. 그리고 대망의 방과 후 포항의 대치동이라고 불리는 이동학원가까지 아주 가깝습니다. 부모님도 아이도 시간을 엄청나게 아낄 수 있겠죠. 학교도 다녀오고 학원도 다녀오고 하루가 저물면 이제 가족과 함께 또 이웃과 함께하는 시간이 중요해지죠. 바로 그때 이 클럽 자이안이 단지의 심장 역할을 톡톡히 해냅니다. 안에 뭐가 있는지 한번 볼까요? 피트니스 센터는 기본이고요. 스크린 골프 연습장에 사우나까지, 또 아이들을 위한 작은 도서관, 스터디룸도 있고 어린이집도 단지 안에 있어요. 퇴근하고 골프 한 게임 치고 주말에는 아이랑 도서관 가고, 이게 다 단지 안에서 해결되는 거예요. 그냥 편의시설이 아니라 이웃과 자연스럽게 어울리는 하나의 문화 공간인 셈이죠. 자, 지금까지는 사는 사람 입장에서 라이프 스타일을 봤다면 이제는 자산의 관점에서 한번 분석해 보겠습니다. 2026년 입주 시점의 시장 상황을 고려했을 때 이 집의 장기적인 가치는 어떨까요? 우선 이 숫자부터 보시죠. 1433, 이게 세대수거든요. 1433세대가 모여 산다는 건 여기가 그 지역을 대표하는 랜드마크 대단지라는 뜻입니다. 대단지는 그 자체만으로도 가격 방어력이 뛰어나고 주변 시세를 이끄는 힘이 있죠. 물론 현재 시장 상황을 객관적으로 봐야 합니다. 2025년에서 2026년 사이에 포항에 일시적으로 공급이 좀 많아져서 단기적으로는 가격 조정이 있을 수 있어요. 하지만 중요한 건 본질적인 가치죠. 자이라는 브랜드 파워, 1433세대라는 규모, 그리고 포항 중심이라는 입지, 이런 근본적인 강점들이 있기 때문에 장기적으로는 결국 가치를 인정받을 수밖에 없다는 겁니다. 이 흐름을 보면 더 명확해져요. 2021년 분양 당시에는 경쟁률이 최고 200대 1까지 갔어요. 그만큼 모두가 원했던 곳이라는 증거죠. 그리고 2026년 입주 시점은 시장이 잠시 숨을 고르는 시기인데 이게 오히려 정말 이 집에 살고 싶은 분들에게는 기회가 될 수 있습니다. 그리고 시간이 지나 시장이 안정되면 이곳은 결국 포항의 기준이 되는 아파트가 될 가능성이 아주 높습니다. 자, 이제 마지막으로 시야를 확 넓혀서 포항시 전체의 미래와 이 단지가 어떻게 연결되는지 보겠습니다. 지금 포항시가 아주 멋진 프로젝트를 하고 있어요. 단절 숲길 연결 사업이라는 건데요. 도로 때문에 뚝뚝 끊어져 있던 숲길들을 다리 같은 걸로 싹 연결해서 거대한 녹지 네트워크를 만드는 거예요. 이게 입주민들한테는 어떤 의미일까요? 지금 바로 앞에 있는 9.3km 철길숲만 해도 엄청난데 앞으로는 이게 거의 20km에 달하는 거대한 숲길로 이어진다는 거예요. 도시 전체를 숲길로 걸어 다닐 수 있게 되는 거죠. 와, 이건 정말 삶의 질을 높이는 건 물론이고 집의 미래 가치에도 엄청난 영향을 주겠죠. 자, 오늘 쭉 둘러보셨는데 어떠셨나요? 과연 이곳은 그냥 또 하나의 새 아파트일까요? 아니면 포항의 삶의 수준을 한 단계 끌어올리는 새로운 기준이 될까요? 자연과 기술, 그리고 교육과 미래 가치까지 모든 걸 따져봤을 때 답은 아마 후자에 더 가깝지 않을까 싶습니다. 오늘 이야기가 여러분의 생각에 작은 도움이 되었으면 좋겠네요. 감사합니다.